정원 비구입니다. 저와 인연이 있는 모든 분들 그리고 저를 사랑하는 분들과 그리고 정의와 진정성 있는 가치를 추구하는 모든 분들에게 제 연불과 노래를 드립니다. 찬불과 보온 행원입니다. 내 이제 두 손 모아 청하옵나니 시방세계 부처님 우주태광명 두 눈 어두니 내 몸 구보살피사 이 없는 대법문을 널리 여소서 허공계와 중생계가 다할지라도 오늘 세운 이 소원은 끝없사오리 사랑해 네 그 소원은 끝없이 가사오리 감사합니다.